입만 열면 무시당하는 사람들의 치명적인 이유. 아마 다 된 것 같아요. 그게 더 좋은 것 같아요. 제발 회사에서 이렇게 말하지 마세요. 듣는 사람 쏙 터집니다. 10년차 김 차장이 경고합니다. 습관적으로 뭐뭐인 것 같아요 라고 말끝을 흐리는 순간 당신은 책임지기 싫어하는 아마추어로 낙인 찍힙니다. 당신이 죽어라 야근해서 완벽하게 일을 해놔도 다 된 것 같아요 라고 말하는 순간 그 일은 덜 된 일이 돼버립니다. 자기 확신이 없는 사람을 누가 믿고 일을 맡기겠습니까? 프로는 추측하지 않고 확언합니다. 다 된 것 같아요가 아니라 다 됐습니다. 좋은 것 같아요가 아니라 이게 더 좋습니다. 말끝만 분명하게 맺어도 당신의 연봉이 달라집니다. 오늘부터 당장 뭐뭐 같아요 금지령 내리세요. 말 한마디로 천냥 빚 갚는 일달러가 되고 싶다면 지금 바로 구독 누르고 김 차장한테 화법부터 배우세요. 구독 눌러주시면 앞으로의 멘탈을 김 차장이 책임지겠습니다.